ด่วน พ่อภูแม่เพิ่งออกมาเคลื่อนไหวเป็นที่เรียบร้อยแล้ว ว่าหนังสั้นเรื่องแรกของธิดาลาวจะฉายอยู่บ่อนนี้บ่อนเดียวเท่านั้น จะบ่ได้เอาออกไปฉายอยู่ข้างนอก ไผอยากเบิ่งต้องเฮ็ดแบบนี้ และก็หวังว่าห้ามทุกคนก๊อปปี้หรือว่าดูดคลิปเอาไปลงเฮ็ดคอนเทนต์ในช่องตนเองเป็นอันขาด ทักทายสบายดี FC แฟนคลับของเจเบาลาวทั้งสองฝั่งของ FC ของน้องธิดาลาว FC ของบ่าวภูศรีวิไล มาพบมาพ้อกันในคลิปนี้กับเจเบาลาวท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารน่าเห็นอกเห็นใจ และก็รายละเอียดเกี่ยวกับการเบิ่งหนัง เกี่ยวกับการฉายหนัง พ่อภูศรีวิไลก็ได้เว้ายาวเติบ แต่ว่าเจเบาลาวก็ไปจับใจความได้น้อยหนึ่ง ก็เลยอยากมานำเสนอ อยากมาเอาขยายความ เจเบาลาวก็รู้สึกเสียอกเสียใจแทนผู้ที่ยังบ่ทันซื้อบัตรจองตั๋ว อันนี้กล้าเว้าเลยว่า ในราคาบัตรส่ำนี้นะ พวกเจ้าจะได้ความสนุกสนาน พวกเจ้าจะได้เห็นอีหยังที่บ่เคยเห็นอยู่ในหนังของผู้อื่นมาก่อน ข้อยเชื่อได้ว่าแนวนี้ พวกเจ้าเอาเงินไปเฮ็ดแนวอื่นน่ะ แนวเบเลเซเมาหลายกว่านี้ พวกเจ้าก็ยังควักไปซื้อ เสียสละเงินไปซื้อ แล้วภาษาอีหยัง เงินภาษาส่ำนี้จะเอามาสนับสนุนศิลปินที่พวกเจ้าฮัก เอามาสนับสนุนศิลปินที่พวกเจ้าซัพพอร์ตสนับสนุน บอกว่าพวกเจ้าเป็น FC ของเรา เพราะฉะนั้นเงินส่ำนี้จงพากันซัพพอร์ตสนับสนุนซะ แล้วเงินห่วงนี้บ่แม่นว่าพ่อภูศรีวิไลได้มาแล้วจะเอาใส่ถุงตนเอง จะหักหอมเอาไว้ใช้คนเดียว มันบ่แม่นเด้ เป้าหมายที่สร้างหนังสั้นเรื่องนี้ขึ้นมากะ เพื่ออยากหารายได้นิดๆหน่อยๆเนาะ เอามาจุนเจือครอบครัว ไปหั่นมานี่ก็ได้อาศัยเอาเงินส่วนนี้ซื้ออยู่ซื้อกิน ที่พักพาอาศัย ค่าน้ำมูกน้ำมัน เห็นบ่ล่ะ ทุกมื้อนี้คันกรณีว่าบ่มี FC ผู้ใหญ่ใจบุญทั้งต่างประเทศ โอนมาให้ค่าที่พัก ค่ากิน ค่าอยู่ ค่าน้ำมูก ค่าน้ำมัน ก็คือพ่อภูศรีวิไลกับแม่เพิ่งนี่บ่สามารถพาลูกข้ามไปข้ามมาระหว่างสองประเทศได้ มันหนักหนาสาหัสเด้ทุกคน ไปไสต้องมีค่าใช้จ่าย ไปแล้วบ่ได้ไปนำกันคนสองคน ไปสี่หน้าห้าคน คันเอาไปสองสามคนมันก็ไปช่วยเวียกกันบ่ได้ เอาไปสี่หน้าห้าคน ทุกคนในทีมงานของเขา สามารถช่วยเวียกช่วยการช่วยงานกันได้ ร่อนหน้าร่อนเวียก ฉะนั้นพ่อภูศรีวิไลกับแม่เพิ่งจงออกมาเอ่ยคำหนึ่งว่าเนาะ เขาก็บอกว่าการที่สร้างหนังเรื่องนี้มาบ่ได้สร้างขึ้นมาเพื่อคำร่ำความรวย สร้างขึ้นมาแล้วก็หวังน้อยเดียว แต่ว่าหวังว่า FC แฟนคลับก็คงจะเห็นอกเห็นใจ พากันหลั่งไหลกันเข้ามาซื้อ ราคามันก็บ่แพง เงินห่วงนี้ได้มาก็สิเอามาไว้ใช้จ่ายในครอบครัวหั้นแหละ ว่าซั่นเด้ เพิ่นบอกว่า และก็หวังว่า FC แฟนคลับก็คงจะบ่ดูดคลิปเนาะ ขอความกรุณาเด้อ ในฐานะที่ข้อยเฮ็ดคลิปเฮ็ดข่าวนี่ เฮ็ดคลิปเฮ็ดข่าวนี่ข้อยก็ฮู้สิ่งใดควร สิ่งใดบ่ควร การที่เขาเจ้าเฮ็ดหนังแบบซี้นะ เฮาส่วนใหญ่ละมักเห็นแนวนี้นะ อันนี้ แต่ว่าบ่ฮู้ว่ากลุ่มบ้านฮักศรีวิไลจะมีหรือบ่มีบ่ ข้อยเห็นทางเสียงวิหกเขาเจ้าก็เฮ็ดหนังลักษณะแบบนี้ คนที่ซื้อบัตรจองตั๋วเข้าไปกลุ่มปิดหั้นน่ะ เข้าไปแล้วบ่เข้าไปล้าๆ บันทึกเอาวิดีโอ ดูดเอาวิดีโอของเหล่านั้นไปลงในช่องของตนเอง ลงในเพจของตนเอง มันผิดกฎใด จนบอสนก พงศกรออกมาเคลื่อนไหว บอกว่าให้ลบแนวนั้นแนวนี้ ต้องเข้าใจหัวอกของเขาได้แม้ คนซื้อบัตรในกลุ่มปิดมีแต่น้อยเดียว แต่ยอดเบิ่งยอดไลค์บักหลายๆ ป๊าดถล่มทลายว่าซั่น ยอดเบิ่งยอดไลค์ที่เขาเจ้าดูดคลิปเอาไปหั้นน่ะ เพราะฉะนั้นละอย่าสู่ดูดคลิป คันถ้าพวกเจ้าฮัก พวกเจ้าหอม พวกเจ้าจึงตัดสินใจซื้อบัตรจองตั๋วในกลุ่มปิดแล้ว พวกเจ้าเบิ่งก็เบิ่งแต่หูเบิ่งแต่ตา แต่ว่าพ่อภูศรีวิไลกับแม่เพิ่งก็บ่ได้ห้ามเนาะ ถ้าเอาไปแต่ 10 วิ 15 วิส่ำนี่นะ แล้วเอาไปรีวิวเฮ็ดคือเจเบาลาวนี่เป็นผู้เฮ็ดคลิปเฮ็ดข่าวเนาะ ก็เอามีสิทธิ์เอาไปแต่เพียงส่ำนั้นซื่อๆ แต่ว่าทางทีมงานของเสียงวิหกเขาเจ้าเฮ็ดหั้นน่ะ วิดีโอห้ามเด็ดขาด แต่ถ้าแคปเป็นรูปภาพไป สามารถเอาไปเท่าใดก็ได้ เอาไปประกอบคลิปของเจ้าอธิบาย แต่บ่ฮู้ว่าทางพ่อภูศรีวิไลนี่เอารูปได้บ่ เดี๋ยวเจเบาลาวสิไปทักทาย ถามข่าวๆนำเพิ่นเบิ่ง แต่ว่าเรื่องวิดีโอนี่ ห้ามคนอื่นเอาไปเด็ดขาดก็แล้วกันเด้อ ให้ทุกคนเข้าใจเด้อ ให้ทุกคนเข้าใจเนาะ เงินที่เฮาเสียไปก็เล็กๆน้อยๆ เฮาได้ไปเบิ่งความสุข และคันถ้าผู้ใดอยากเฮ็ดคลิปเฮ็ดข่าวก็เฮ็ดคือเจเบาลาวก็ได้ เบิ่งแล้วก็จำจื่อเนื้อเรื่อง ว่ามันหมายถึงหยัง มันเฮ็ดเกี่ยวกับหยัง สนุกสนานวรรคใดตอนใด น้องธิดาลาวแสดงออกมาได้ดีบ่ แบบนี้นะ แล้วก็เอามาเว้าแบบนี้ก็เป็นไปได้ ท่านผู้ชม เอฟซี แฟนคลับเขาก็น่าจะสนใจอยู่ เอารายละเอียดให้ทุกคนไปชมคลิปนี้จากปากพ่อภูกับแม่เพิ่ง แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมๆ กันเลย 10 ช่องแหละ แต่บอกไว้ก่อน หนังของเราเนี่ยจะอยู่แค่ในกลุ่มใช่ไหม อยู่แค่ในกลุ่ม เราจะไม่ตัดออกมา เผยแพร่แค่ในกลุ่มปิด แล้วก็อยู่แค่ในช่อง ห้องที่ออกมาแค่ทีเซอร์ต่างๆ ทีเซอร์ตัวอย่างบางตอน เป็นตัวอย่าง แล้วก็ จะออกมา ฝากขอบคุณไปถึงทุกๆ ท่านที่จะบ่ดูดหนังเฮาออกไปปล่อยเนาะ ครับ คงจะบ่มีหรอกมั้ง คงจะบ่มีผู้ดูดดอก ภาษาอันฝีมืออันส่ำคนบ่มีประสบการณ์เนาะ คันสิดูดอีหลีก็ดูดไปรีแอคชั่นจัก 15 วินั่นนะ จัก 15 วินาที จัก 30 วินาที จักเคิ่งนาทีจังซี้นะ พอได้เรียกน้ำย่อยช่วยกันให้พี่น้องเพิ่นเข้ามาเบิ่งเนาะ ค่ะ ครับ คือประมาณจังซั่นซะ แม่นค่ะ ให้ เนาะ พอได้ นี่โตนเนี่ย พอได้ให้เพิ่นแบบว่าจองบัตรจองหยังเข้ามาเบิ่ง แต่ก็บ่ได้หวังว่าให้ได้ร่ำรวยดอก ครับ พอได้มีเงิน พาลูกพาเต้า พาลูกพาเต้าไปเดินทาง กินข้าวกินน้ำกับเดินทางไปซอยงานหม่องหั้นหม่องนี้ค่ะ พอได้เป็นค่าใช้จ่ายตรงนี้นะคะ คือจั่งมื้อนี้ก็สิถามลาว เงินที่พี่น้องแบบสั่งซื้อบัตรเข้ามาก็จะรวมไว้ พอเอาไว้เติมน้ำมัน แล้วก็เอาข้ามประเทศลาวดูแลซัพพอร์ตทุกคนนะคะ อันนี้คือการเคลื่อนไหวล่าสุด แล้วก็อยู่ในคลิปนี้ เจบ่าวลาวก็ได้ฟังรายละเอียดแล้วว่า พ่อภูศรีวิไลกับแม่เพิ่งยังบอกว่ามื้อแลงนี่จะได้ข้ามฝั่งไปทางลาวอีหลีเนาะ จะได้ข้ามฝั่งไปทางลาว แล้วข้ามไปทางลาวนี่บ่ฮู้ว่ามื้อใดเนาะ จักมื้อจึงจะได้กลับมา ไปมื้อนี้แล้ว มื้ออื่นนี่จะลงมือการถ่ายทำเอ็มวีเลยบ่ แล้วถ่ายทำเอ็มวีเพลงใด อันนี้ก็บ่แน่ชัดแน่ใจ แต่ว่ามื้อนี้นี่นะ นอกจากน้องธิดาลาวมาใส่เสียงเพิ่มเติมของเพลงแม่ฮันนี่ทั้งสี่ห้าเพลงนั้นแล้ว ก็ยังจะมาใส่เสียงเพลงใหม่อีกตื่มท่านผู้ชม มีเพลงใหม่มารัวๆ แต่ว่าเพลงใหม่ตัวนี้เป็นเพลงอีหยัง เฮายังบ่ทันฮู้ เนื้อในใจความของเพลงนี้เว้าถึงหยัง สื่อสารถึงหยัง อันนี้เฮายังบ่ทันมีผู้ใดฮู้เทื่อเด้อ ให้ติดตามอย่างใกล้ชิด ตอนแลงนี่คันเจบ่าวลาวมีข้อมูลข่าวสารมาตื่ม ก็จะได้นำมาเสนอขยายความให้เอฟซีแฟนคลับได้ฮับได้ฮู้กันตื่มเนาะ ข้อยหวังว่าหนังสั้นเรื่องนี้มันต้องสนุกสนานแน่นอน ข้อยกล้าฟันธงเนาะ สำหรับเอฟซีคนใดจะซื้อหรือบ่ซื้อมันก็ขึ้นกับความพึงพอใจของพวกเจ้าเด้อ เงินเพียงแต่เล็กน้อย แต่ว่าเงินอยู่ในกระเป๋าของไผของมัน ไผเต็มใจซื้อก็ซื้อ ไผบ่เต็มใจซื้อแล้วก็แล้ว แต่ว่าให้เบิ่งหน้าพ่อภูแม่เพิ่งแหน่ เขาอุตส่าห์ควักเงินทุนเฮ็ด เพื่ออยากสร้างสรรค์ลูกเต้า ให้มีชื่อเสียงโด่งดังเปรี้ยงปัง จกเงินถงตัวเอง ในฐานะที่เฮาเป็นคนลาว เฮาก็ควรจะซัพพอร์ตสนับสนุนแหน่ติล่ะ เขายังสนับสนุนซัพพอร์ตคนลาวเฮา เฮาจะซัพพอร์ตเพิ่นบ่ได้บ่ เพราะฉะนั้นผู้ใดเป็นคนลาวฟังคลิปนี้แล้ว ขอความกรุณาแชร์ไปหลายๆ แหน่ กดไลค์กดแชร์ไปเนาะ ไผมีกำลังทรัพย์ก็ซื้อบัตรกลุ่มปิดวันที่ 29 นี่ เจอกันแน่นอน ม่วนมันสนุก สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี